సో మనం 37, 38 వరకు నిన్న కవర్ చేసాం. ఇస్కాన్ మ్యాంగ్లూర్ వారి లెవెల్ 2 క్లాస్లో లెవెల్ 2 క్లాస్లో 2వ అధ్యాయం 3వ భాగం. అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్యితి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्णा कृष्ण हरे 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 राम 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 हरे हरे. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम రామ రామ హరే హరే. అందరూ అన్మ్యూట్ చేసుకుని చెప్పచ్చు హరే కృష్ణ. హరే కృష్ణ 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 హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. కృష్ణ అందరికి. సో ఇది హరే కృష్ణ అని చెప్పినప్పుడు 2 సార్లు చెప్పడం జరుగుతుంది. ఆ 2 సార్లు ఒకటి లో పిచ్ లో, నెక్స్ట్ కొంచెం హై పిచ్ లో ఉంటుంది. మీరు నేను చెప్పడం విని ఆ తర్వాత రిపీట్ చేయండి. ఓకేనా? అందరూ రిపీట్ చేయడానికే మనం అందరం కూడా అంటే కీర్తనతో క్లాస్ స్టార్ట్ చేస్తాం కాబట్టి, చేస్తే బాగుంటుంది కాబట్టి, భగవంతుని తలుచుకుంటాం కాబట్టి మనందరికీ కూడా క్లాస్ ప్రారంభించే ముందు అది చేసినట్లయితే మనందరికీ కూడా మూడ్ కొంచెం బాగుంటుంది ఈ కీర్తనతో ప్రారంభిస్తే. అందుకని కీర్తన చేయడం జరుగుతుంది. 2 సార్లు నేను చెప్పిన తర్వాత మీరు రిపీట్ చేస్తే సరిపోతుంది. ఓకేనా? హరే కృష్ణ అందరికి. సో నిన్న విషయాలు ఏమైనా మీకున్న విషయాలు చాట్ బాక్స్ లో పెడితే కొన్ని చూద్దాము. సో అర్జునుడు మరి 5 కారణాలు చెప్పాడు. 5 కూడా నిన్న మొన్న చూసాము. ఇంకా భగవంతుడు ఆత్మతత్వం గురించి చెప్పడం నిన్న చూసాము. ఆత్మ లక్షణాలు నిన్న మొన్న కొన్ని చూసాము. వాటిల్లో మరి అంటే ముఖ్యమైనవి కొన్ని, అన్ని ముఖ్యమైనవే చూసాము. ఆ తర్వాత చివరికి ఏమని భగవంతుడి ఆత్మతత్వం గురించి ఏం చెప్పారు? మరి మనం ఈ దేహం కాదు, ఆత్మ అన్నది మొట్టమొదటి పాఠం అర్జునుడికి చెప్పింది కానీ మనకి చెప్పింది కానీ. కాబట్టి అందుకని ఎవరైనా సరే ఈ ఆత్మ పాత బట్టలు మార్చి కొత్త బట్టలు వేసుకున్నట్లుగా మనం శిథిలమైన శరీరాన్ని వదిలి వేరొక శరీరంలోకి వెళ్తుంది. ఆత్మని ఎవరు మరి నయనం చిందంతి శస్త్రాన్ని నయనం దహతి పావకః. ఇది ఏ శస్త్రాలు అస్త్రాలు దీన్ని ముక్కలు చేయలేవు. ఎవరు కూడా దీన్ని అగ్ని దహించలేదు, నీరు తడపలేదు, మరి గాలి దీనిని ఆరబెట్టలేదు అని ఆత్మ యొక్క లెక్క. కాబట్టి నువ్వెవరిని చంపుతావు? ఎవరైనా ఆత్మ చంపబడుతుందనుకున్నా, చంపగలదనుకున్నా వాళ్ళు చాలా అజ్ఞానంలో ఉన్న వాళ్ళ క్రింద లెక్క అని కూడా చెప్పారు. సో ఆ తర్వాత మరి ఆత్మతత్వం, ఆత్మ సైజు మనం చూసాము. వెంట్రుకలో 10,000 భాగం అన్నది భాష్యంలో చూసాము. ఆ తర్వాత మరి ఈ ఆత్మకు పుట్టుక లేనిది, మరి ఇవన్నీ కూడా
చూసాం. ఇది ఆత్మ అనేది పుట్టుక లేనిది, నిత్యమైన అజోనిత్య మీరు ఓపెన్ చేసుకొని అందరినీ మ్యూట్ చేశారు. సారీ మదర్. పర్వాలేదు. సో అజోనిత్య శాశ్వతోయం పురాణం అన్నారు. అంటే అజ పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనది, పురాతనమైనది. ఎందుకు అంటే భగవంతు అంశ కాబట్టి, భగవంతుల్లానే సచ్చిత్తానంద తత్వం ఉన్నది కాబట్టి, అది ఆత్మతత్వం, మార్పు లేనిది ఏది ఈ ఈ సృష్టిలో అంటే భగవంతుడు, ఆయన అంశ అయిన ఆత్మ. మిగిలినవి అన్నీ కూడా మనకి మార్పు చెందేవే. మన బాడీ ఉండదు, మరి మన ఏది మన కంటితో చూసేది ఏది కూడా ఇలా ఉండదు. ఈ సృష్టి ఎప్పటికీ ఇలా ఉండదు, అన్నీ కూడా మార్పు చెందుతూ ఉంటాయి. కాబట్టి మార్పు చెందినది ఏది అంటే ఇదే అన్న విషయం ఒకటి ఇంపార్టెంట్ పాయింట్ చూసాము. అందుకే సచ్చిత్తానంద అనే పేరు ఆత్మకు కూడా భగవంతుడితో పాటు ఉన్నది, ఎందుకంటే ఆయన యొక్క అంశ కాబట్టి. ఆ తర్వాత లాస్ట్లో ఆత్మతత్వాన్ని ఏమని సమరైజ్ చేశారు? ఈ ఆత్మతత్వాన్ని కొందరు చూడగలుగుతారు, అంటే తెలుసుకోగలుగుతారు. ఆత్మ సాక్షాత్కారం పొందిన వాళ్ళు తెలుసుకోగలుగుతారు. అలాగే మరి కొంతమంది వర్ణించగలుగుతారు. ఇలా మనం గనక ఇలా వర్ణించుకుంటున్నాం కదా ఆత్మ లక్షణాలు ఇవి అని వర్ణించగలుగుతారు. కొంతమంది విని అలా వర్ణించినప్పుడు విని శ్రవణం చేసి ఓహో ఇలా లక్షణాలు ఇలా ఉంటాయి అని కొంతమంది అలా శ్రవణం చేసి వింటారు. ఇంకా కొంతమంది శ్రవణం చేసినా కూడా వాళ్ళకి ఏమీ అర్థం కాదు. ఈ ఆశ్చర్యకరమైన ఆత్మతత్వం అని ఇక్కడ చెప్పారు. ఆశ్చర్యవత్ పశ్యతి కశ్చిదేనం. కొంతమంది ఆశ్చర్యవంతమైన ఈ ఆత్మను తెలుసుకుంటారు. ఆశ్చర్యవత్ వదతి, కొంతమంది చెప్తారు తథైవ దీని గురించి ఇలా. అన్యులు ఇంకా కొంతమంది ఆశ్చర్యవచ్చైన్ అన్య శృణోతి, ఇంకా కొంతమంది ఈ ఆశ్చర్యమైన తత్వం ఉన్న ఆత్మను గురించి వింటారు. శృత్వాప్యయనం వేద నచైవ కశ్చిత్, ఇంకా కొంతమందికి విన్నా కూడా నచైవ కశ్చిత్, కొంతమందికి అది వేదన అంటే తెలియదు, వాళ్ళు విన్నా కూడా తెలుసుకోలేరు అని చెప్పి చివరికి ఏం చెప్పారు? మరి ఈ దేహంలో ఉండే ఆత్మ ఎప్పటికీ కూడా చంపబడదు కాబట్టి నువ్వు ఏ జీవి చనిపోతారేమో ఉండరేమో అనే దుఃఖం నీకు అక్కర్లేదు. ఆత్మ సాగుతూనే ఉంటుంది. దానికి అంటే ఆత్మకు మరణం లేదు, శరీరానికి ఉండొచ్చు అన్న పాయింట్ చెప్పి, మరి క్షత్రియుడిగా స్వధర్మం అనుసరించి నువ్వు యుద్ధం చెయ్యాలి, అదే నీకు శ్రేయస్కరం. ఎందుకు చెప్పారు? యశ్రేయస్యా నిశ్చితం బ్రూహి తన్మే, ఏది శ్రేయస్కరమో నీవే నాకు ఉపదేశించు అని అడిగాడు. కాబట్టి అర్జునుడు నీకు క్షత్రియుడిగా నీ స్వధర్మాన్ని అనుసరించి యుద్ధం చేయడం కంటే శ్రేయోదాయకమైనది వేరే లేదు, కాబట్టి నువ్వేమీ సంశయించవలసిన అవసరం లేదు అని చెప్తూ, మరి పార్థ ఎటువంటి ఇదేమైనా వాళ్ళు పోతారని నువ్వు అనుకుంటున్నావు? స్వర్గద్వారాలు తెరుచుకునే యుద్ధావకాశం కోరకుండానే అప్రయత్నంగానే ఈ క్షత్రియులకు వస్తుంది. ఎందుకు? వాళ్ళు పోయారు అంటే వాళ్ళకి స్వర్గ ద్వారాలు అప్రయత్నంగానే తెరుచుకుంటాయి. కాబట్టి వాళ్ళు సౌఖ్యవంతులు ఈ క్షత్రియులందరూ అంటున్నారు. సో తర్వాత అయినా వాళ్ళు ఆ స్వర్గ ద్వారాలు తెరుచుకున్నప్పుడు వాళ్ళు స్వర్గంలోకి వెళ్తే మరి సౌఖ్యమే కదా, సౌఖ్యవంతులు. కాబట్టి ఒకవేళ నువ్వు ఈ స్వధర్మమైన యుద్ధం చేయకపోతే ఏం జరుగుతుంది? మరి అలా ఇక్కడ చక్కగా యుద్ధం ఎందుకు చేయకూడదు, ఎందుకు చేయకుండా ఉండకూడదు, ఎందుకు చెయ్యాలి అనేది వివరంగా ఒక శ్రేయోభిలాషి మిత్రుడు, ఒక గురువు చెప్పినట్లుగా చెప్తున్నారు. సో నీ స్వధర్మమైన యుద్ధం చేయకపోతే ధర్మాన్ని నువ్వు అలక్ష్యపరిచావని అప్పుడు నీకు పాపం వస్తుంది. నువ్వేదో వాళ్ళని చంపితే పాపం కాదు, నీ ధర్మం నువ్వు నిర్వర్తించకపోతే నీ పాపం. సో ఇది మనం అందరం నేర్చుకోవాల్సిన విషయం. భగవంతుడు అందరికీ చెప్తున్నారు బాధ్యత. స్వధర్మం అంటే ఏమిటి? బాధ్యత. నీ బాధ్యతను నువ్వు నిర్వర్తించకపోతే అది పాపమే. కాబట్టి ఆ రకంగా నువ్వు అపకీర్తి కూడా పొందుతావు. మరి మనం కూడా బాధ్యతలు సరిగ్గా లేని వాళ్ళకి వీళ్ళు చెప్పుకుంటూ ఉంటారు కదా, ఇతనేమి సరిగ్గా వాళ్ళు ఏం పట్టించుకోరు, వాళ్ళ బాధ్యతలు నిర్వర్తించలేదు. సో అలా అపకీర్తి కూడా వస్తుంది. అలాగే నీ అపకీర్తిని గురించి అంతా చెప్పుకుంటారు. ఈ గౌరవనీయులైన వాళ్ళకి ఈ అపకీర్తి కంటే మరణమే మేలు అని కూడా చెప్పారు. సో ఇంకా నీ పేరు ప్రతిష్టల పట్ల ఎంతో గొప్ప గౌరవం ఉంది అందరికీ, సేనాధిపతులందరికీ. కానీ నువ్వు ఇప్పుడు వెళ్ళిపోయావంటే నువ్వు ఏదో భయపడి యుద్ధరంగం నుంచి విరమించావని వాళ్ళంతా నిన్ను చులకనగా చూస్తారు. కాబట్టి నీ శత్రువులు పలికే ఈ నిర్దయ వాక్యాలన్నీ
నిన్ను నీ సామర్థ్యాన్ని వాళ్ళు శంకిస్తూ నిన్ను నిందిస్తారు. ఇంతకంటే నీకు దుఃఖ కారణం ఇంకేదైనా ఉందా? నువ్వేదో అది దుఃఖం, ఇది దుఃఖం అంటున్నావు. నువ్వు ఈ రకంగా నిన్నందరూ నిందించటం కంటే, నీ యొక్క సామర్థ్యాన్ని శంకించడం కంటే దుఃఖకరం ఇంకేదైనా ఉందా? నువ్వు చేయవలసిన స్వధర్మాన్ని నువ్వు వదిలేసి, పాపాన్ని నువ్వు మూటగట్టుకుని ఈ రకంగా నిందల పాలవటం కంటే, నువ్వు అపకీర్తి పాలవడం కంటే మరణం మేలు. ఇంతకంటే దుఃఖం వేరే లేదు అని చెప్పి, మరణించావో హతోవా ప్రాప్స్యసి స్వర్గం జిత్వావా భోక్ష్యసే మహిం. చనిపోతే స్వర్గప్రాప్తి వస్తుంది, జయించావంటే రాజ్యప్రాప్తి వస్తుంది. తస్మాత్ కాబట్టి ఉత్తిష్ట కౌంతేయ, లేచి నిలబడి యుద్ధాయ కృత నిశ్చయ. ఎలా లేచి నిలబడతావు? యుద్ధం చేయాలనే కృత నిశ్చయంతో లేచి నిలబడు అని చెప్పి చివరికి చెప్పి, ఇప్పుడు ఎలా యుద్ధం చేయమంటున్నారు? వెళ్ళి నేను ఏదో అందరినీ జయించేసేయాలి అనే భావంతో కాదు. సుఖమైన దుఃఖమైన, లాభమైన అలాభమైన, జయమైన అపజయమైన లెక్క చేయక యుద్ధం కోసమే యుద్ధం చేయి. యుద్ధం చేయడం నా బాధ్యత అనుకుని చెయ్యి. ఆ తర్వాత జయం వస్తుందా, అపజయం వస్తుందా, సుఖం వస్తుందా, దుఃఖం వస్తుందా, ఇవన్నీ ఆలోచించకు. నువ్వు చేయవలసిన పనిని నువ్వు ఫోకస్ చేసి కాన్సన్ట్రేట్ చేసి ఆ పని చెయ్యి. అలా చేసినట్లయితే నీకు ఏ పాపము రాదు. ఇదేమిటి ఏ పాపము రాదు అంటున్నారు, దీని అర్థం ఏమిటని డౌట్ వస్తే, నెక్స్ట్ బుద్ధి యోగం అంటే ఇది అన్న విషయం చెప్పి ఇప్పుడు బుద్ధి యోగం గురించి చెప్తా. ఇప్పటి వరకు ఈ జ్ఞానము, సాంఖ్యం అంటే ఆత్మతత్వం చెప్పాను నీకు. ఇప్పుడు ఫలాపేక్ష లేకుండా కర్మరూపంలో ఉన్న విషయాన్ని నీకు చెప్తాను. కర్మ ఫలాపేక్ష లేకుండా చేస్తే ఎలా ఉంటుంది అనే విషయం నీకు వివరిస్తాను. అలాంటి జ్ఞానాన్ని గనుక నువ్వు అనుసరించావు అంటే ఇక నీకు కర్మ బంధాలన్నిటి నుండి కూడా నువ్వు బయటపడగలవు అని చెప్పారు. సో చాట్ బాక్స్లో మనకి ఆన్సర్స్ ఏమొచ్చాయో క్విక్గా చూసి కంటిన్యూ చేద్దాం. నాగరాజ్ ప్రభుజీ ఆత్మ గురించి, కర్మఫలం గురించి చెప్పారు. ఆత్మ ఒక శరీరం నుంచి ఇంకో శరీరం తీసుకుంటుంది. నాశనం లేనిది, పుట్టుక లేనిది, పాత బట్టలు కొత్త బట్టలు మార్చుకున్నట్లుగా మారుస్తుంది. ఆత్మనేది ముక్కలు చేయలేదు. ఆత్మ లక్షణాలు అంటే ఇమాజినేషన్ అంటే ఇక్కడ ఆత్మ అచింత్యం అంటే మన ఊహకందనిది అని చెప్తున్నారు. అనివార్యమైన పుట్టుక చావు అనివార్యం. జాతో హి ధ్రువ మృత్యువు, పుట్టిన ప్రతి వాళ్ళు పోవలసిందే. అలాగే మరి జననం కూడా గ్యారంటీ, మృత్యు తర్వాత మళ్ళీ పుట్టడం కూడా అంతే గ్యారంటీ. అందుకని ఈ అనివార్యమైన దానికోసం నువ్వు నత్వం శోచితు అర్హసి, నువ్వు దుఃఖించటం వలదు అని చెప్పారు. వెరీ గుడ్. సమత్వం ఉండాలి ఏ పని చేసినా. కఠోపనిషత్తులో కూడా ఇదే చెప్పారు. ఎక్సలెంట్, వెరీ గుడ్. ఆత్మ సమస్త జీవరాశుల్లో ఉంటుంది. స్వధర్మం, స్వర్గద్వారాలు ఎంకరేజ్ చేసి మోటివేట్ చేస్తున్నారు. ఎగ్జాక్ట్, వెరీ గుడ్. బుద్ధి యోగం గురించి ప్రస్తావించారు. ఇప్పుడు మనం వివరంగా చూస్తాం. ఎక్సలెంట్, వెరీ గుడ్ ప్రభుజీ. భువన మాతాజీ, ప్రభుజీ నాకు స్నికిత మాతాజీ, కృష్ణ అర్జునుడికి చెప్పారు, నువ్వు యుద్ధంలో చనిపోతే స్వర్గానికి వెళ్తావు, గెలిస్తే రాజ్యం గెలుస్తావు. సో ఆలోచించుకున్నట్టు యుద్ధం కోసమే యుద్ధం చేయి, లాభ నష్టాల గురించి ఆలోచించు. యుద్ధం చేయకుండా వెళ్ళిపోతే అందరూ నువ్వు పిరికి వాడని అనుకుంటారు. వెరీ గుడ్, కరెక్ట్. తర్వాత శాంసంగ్ ఫోన్ ఉన్న వాళ్ళు ఆత్మ చనిపోదు, అర్జునుని క్షత్రియ ధర్మం గురించి చెప్పాడు కృష్ణుడు. వెరీ గుడ్. మాధవి మాతాజీ, ఆత్మ నిత్యమైంది, మరణించదు, శరీరం మాత్రం మరణిస్తుంది. తెలిసిన వాడు దుఃఖించడు కాబట్టి కర్తవ్యాన్ని నిర్వర్తించాలి. ఎక్సలెంట్, వెరీ గుడ్. ఆత్మ నిత్యం, కర్మ అండ్ స్వధర్మ. నీరజ మాతాజీ, ఓకే, వెరీ గుడ్. సో ఇప్పుడు స్వధర్మం గురించి చెప్పారు. సరే, ఇప్పుడు ఫలాపేక్ష లేని జ్ఞానం గురించి చెప్తాను అంటున్నారు కదా. సో అదేమిటో చూద్దాం. అది అంటే నువ్వు ఈ రకంగా చేసినప్పుడు ఆల్రెడీ కూడా మనం చూసాం. నువ్వు ఈ రకంగా చేసినప్పుడు నీకు ఏ కర్మబంధాలు ఏర్పడవు. ఫలాపేక్ష లేకుండా నువ్వు కర్మ చేసినట్లయితే నీకు కర్మబంధాలు ఏర్పడవు అని చెప్పి చివరికి తర్వాత నేహాభిక్రమనాశోస్తి ప్రత్యవాయో న విద్యతే స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్. సో ఇది ఈ కర్మయోగాన్ని ప్రారంభించిన తర్వాత
మనం ఇవన్నీ చేయగలమా, ఇంత సమత్వంతో ఉండగలమా అని అందరికీ మనకి డౌట్ వస్తూ ఉంటుంది. అది ఒక రోజులో రాదు, ఒక వారంలో రాదు, కానీ వస్తుంది. మనం చేయవలసింది ఏంటి అంటే సాధన. అది వస్తుందా రాదా అంటున్నామంటే ఆల్రెడీ కర్మ ఫలితాల గురించి ఆలోచిస్తున్నాం అన్నమాట. అలా కాదు, కర్మ ఫలితాలు అది వస్తుందో రాదో మనం ఆలోచించకుండా మనం ఉండవలసిన మార్గం ఇది అని చెప్పి తెలుసుకుని మనం ఆ మార్గంలో ఉండాలి. అలా మనం కంప్లీట్‌గా సక్సెస్‌ఫుల్ అవ్వకపోయినా ఈ మార్గంలో ఉన్నప్పుడు ఆ ప్రయత్నం వృధా పోదు. మీ యొక్క సాధన వృధా పోదు. దోషం లేదు. ఈ మార్గాన్ని స్వల్పమప్యస్య ధర్మస్య, ఈ ధర్మాన్ని స్వల్పంగా మనం అనుసరించినా సరే, త్రాయతే మహతో భయాత్. త్రాయతే అంటే విడుదల చేస్తుంది నిన్ను. ఎక్కడి నుంచి? మహాభయాన్నించి. అంటే ఎన్నో రకాలటువంటి పాపాలవ్వనివ్వండి, లేదా ఎన్నో రకాలటువంటి చెడు ఫలితాలవ్వనివ్వండి. అంటే మనం బంధాలు ఏర్పడితే కర్మ బంధాలు ఎన్నో, ఆ కర్మ బంధాలు తీర్చుకోవడానికి ఎన్నో ఈ మనం చేసిన కర్మను అనుసరించి దానికి తగ్గ ఫలితం అనుభవిస్తాం. ఈ జన్మలో కాకపోయినా నెక్స్ట్ జన్మలో అని చెప్పి చెప్తారు కదా. సంచిత కర్మలని, అంటే నెక్స్ట్ జన్మలోకి కూడా వెళ్ళొచ్చు. సో ఈ మహాభయాలన్నిటి నుంచి కూడా విడుదల చేస్తుంది నువ్వు ఈ కొంచెమైనా ఈ ధర్మాన్ని అనుసరించావంటే, ఈ మార్గాన్ని. కాబట్టి అది ఈ కర్మయోగాన్ని ప్రారంభించి పూర్తి చేయకపోయినా వృధా పోదు, దోషం లేదు. ఈ మార్గాన్ని కొంచెం ఆచరించిన స్వల్పమప్యస్య ధర్మస్య త్రాయతే మహతో భయాత్ అని చెప్పి భగవంతుడు చెప్పారు. ఎందుకు డిస్కరేజ్ అవుతారు? ఇదంతా మనం ఇంత సమత్వ స్థితికి ఎప్పుడు వస్తాము, రాగలుగుతామా, లేదా ఏమో ఇదంతా మనం చేయగలమా అనే ఆ అనుమానం వస్తుందేమోనని భగవంతుడు ముందుగానే ఈ మార్గాల్లో మీరు ఉండి కొద్దిగా ఆచరించిన మిమ్మల్ని ఈ మహాభయాన్ని నుంచి మిమ్మల్ని విడుదల చేస్తుంది అని చెప్పడం జరిగింది. గజేంద్ర మోక్షం చిత్రాన్ని ఇక్కడ చూపిస్తున్నారు. తర్వాత ఇది చెప్పిన తర్వాత ఈ మార్గంలో ఉండడానికి మరి ఏది అవసరం? ఫోకస్ ఉండాలి, కాన్సన్ట్రేషన్ ఉండాలి. చెయ్యాలి అనేటటువంటి శ్రద్ధ అన్నిటికంటే ముఖ్యం. కానీ చెయ్యాలి అనుకున్నప్పుడు ఏముండాలి? ఫోకస్, కాన్సన్ట్రేషన్. సాధన అంటే మరి కాన్సన్ట్రేట్ చేయకపోతే ఏది నేర్చుకోలేం కదా, ఏ చిన్న పని నేర్చుకోలేం ఫోకస్ లేకపోతే. సో దానికి ఈ శ్లోకం చెప్తున్నారు. వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురు నందన బహుశాఖాహి అనంతాశ్చ బుద్ధయో అవ్యవసాయిన. సో కురువంశస్థుల భక్తి మార్గంలో నిశ్చయంగా ఎవరైతే ఉంటారో, ఒకే దాని మీద మనస్సును ఏకేహ అంటే మనస్సును ఫోకస్ చేసి ఒక దాని మీద ఎవరైతే నిశ్చయంగా ఫోకస్ చేయగలుగుతారో వాళ్ళు మరి వాళ్ళ బుద్ధి స్థిరంగా ఉంటుంది. కానీ బహుశాఖాహి అనంతాశ్చ, ఎన్నో విషయాల మీద మనం మైండ్ పెట్టేసి ఒక పని చేయాలన్నప్పుడు దాని మీద ఫోకస్ చేయకుండా మనసులో 100 ఆలోచనలు వస్తూ ఉంటే చేతిలో ఉన్న పనిని మనం ఎలా సక్సెస్ఫుల్గా చేయగలుగుతాం? ఎంత చిన్న పని అయినా మన దృష్టి ఆ పని మీద పెట్టడమే మనం చేయవలసింది. సాధారణంగా మనం అదే చేయం. ఒక పని చేస్తుంటే నెక్స్ట్ పని గురించి ఆలోచిస్తూ ఉంటాం. ఆ పని చేస్తున్నప్పుడు ఆ నెక్స్ట్ పని గురించి ఆలోచిస్తూ ఉంటాం. ఏ పని చేస్తున్నప్పుడు ఆ పని మీద ఫోకస్ చేసినప్పుడు మనకి మనశ్శాంతి కాకుండా మనకి ఫోకస్తో మనం ఆ పనిని కూడా సక్సెస్ఫుల్గా చేయగలుగుతాం. కాబట్టి ఇలా బహుశాఖాహి అనంతాశ్చ, ఇలా ఎన్నో శాఖల్లో అంటే ఎన్నో బ్రాంచెస్గా మన ఆలోచనలు అనంతంగా అటు ఇటు వెళ్ళిపోతూ ఉంటే బుద్ధయో అవ్యవసాయన, ఇలా స్థిరంగా లేని వాళ్ళ ఆలోచనలు పరిపరి విధాల వెళ్ళిపోతూ ఉంటుంది. ఎప్పుడు నీకు స్థిర సంకల్పం లేకపోతే, ఈ పనిని సక్సెస్ఫుల్గా మనం చేయాలి అనే స్థిర సంకల్పం ఉన్నప్పుడు ఆటోమేటిక్గా మనం ఆ ఫోకస్ పెడతాం. ఏదో చెయ్యాలి అనుకున్న మనస్ఫూర్తిగా దాని మీద ఇష్టం లేనప్పుడు మన ఆలోచనలన్నీ ఏటో వెళ్ళిపోతూ ఉంటాయి. కాబట్టి ఆ స్థిర సంకల్పం ఉన్నవాడికే బుద్ధి స్థిరంగా ఉంటుంది అని చెప్పి ఇక్కడ ఉదాహరణగా మరి అర్జునుడు చిన్నప్పుడు ఈ స్టోరీ మీ అందరికీ తెలిసే ఉంటుంది కదా. ఎవరైనా చెప్తారా ఈ స్టోరీ క్విక్గా? చూపిస్తున్నారు ద్రోణాచార్యుడి దగ్గర మాతాజీ, ద్రోణాచార్యుడి దగ్గర అక్కడ విలువిద్య నేర్చుకునేటప్పుడు అందరికి బాణం చెట్టు మీద పిట్టకు గురి పెట్టమంటే అర్జునుడు ఆ పిట్ట కన్నుకు పెడతాడు కదా మాతాజీ.
కన్నుకు పెడతాడు. వెరీ గుడ్. కానీ అది స్టోరీ. సో ఇక్కడ మనకి పాయింట్ ఏంటి అంటే 100 మంది కౌరవులు, పాండవులు అందరూ నేర్చుకుంటున్నారు విలువిద్య. ఈ పిల్లలందరూ ఆయన దగ్గర. ఒక్కొక్కరిని పిలిచి మీకు ఏం కనపడుతుందరా అంటే చెట్టు కనపడుతుంది, కొమ్మలు కనపడుతున్నాయి, ఆకాశం కనపడుతుంది, పక్షులు, ఈ పక్షి అన్నీ కనిపిస్తున్నాయని చెప్తారు చాలా మంది. వాళ్ళెవరిని కూడా బాణం వేయమని ఆయన అడగడు. ఇంకొంతమంది ఈ పక్షి ఒక్కటే కనిపిస్తోంది అంటారు. వాళ్ళను కూడా బాణం వేయమని. ఈ అర్జునుడు ఒక్కడే వచ్చి పక్షి కన్ను తప్ప నాకు వేరే అసలు ఏం కనపడడం లేదంటారు. అప్పుడు బాణం వేయి అంటే వేస్తే అది తిన్నగా వెళ్ళి ఆ పక్షి బొమ్మ కంటికి తగులుతుంది. సో ఇక్కడ పాయింట్ ఏంటి అంటే ఆయనకు తెలుసు ఇవన్నీ కనిపిస్తున్నాయంటే వాళ్ళ దృష్టి ఎక్కడికి బాణం వెళ్ళాలో దాని మీద లేదు అని ఆయనకి అర్థమయ్యే వాళ్ళు బాణం వేసే టైం కూడా వేస్ట్ అని ఆయన వేయమని, ఎలాగో తగలదని ఆయనకు తెలుసు. ఎవరికైతే అర్జునుడికి ఒక్కడికే దృష్టి అంత కాన్సన్ట్రేషన్తో ఉన్నప్పుడు అది తప్ప వేరే కనపడడం లేదంటే అంతగా దాని వైపే చూస్తున్నాడు. మనం కూడా ఒక్కొక్కసారి ఏదైనా చూసినప్పుడు కొన్ని మనకి ఇష్టమైనవి ఆ వస్తువు తప్ప చుట్టూ ఉన్నవి మనకు అంత బాగా కనిపించినట్లు అనిపించదు, ఏదైనా పరీక్షగా దేన్నైనా చూస్తున్నప్పుడు మనం. సో అలా ఆ కాన్సన్ట్రేషన్ ఉంటేనే సక్సెస్ఫుల్గా పని అవుతుంది. అందుకే ద్రోణాచార్యులు వేయమన్నా కూడా వేస్ట్, వీళ్ళు వేసినా కూడా తగలని ఆయనకి తెలుసు. సో ఎవరికైనా ఆ కాన్సన్ట్రేషన్, మరి ఏ పనికైనా కాన్సన్ట్రేషన్ అవసరమైనప్పుడు, ఫోకస్ అవసరమైనప్పుడు, మరి ఇంత ఆత్మతత్వాన్ని, సమత్వాన్ని తెచ్చుకునే, ఆత్మతత్వాన్ని తెలుసుకునే సమత్వం తెచ్చుకోవాలి అంటే ఇంకెంత స్థిరంగా మనం సాధన చేయాలి అనేది ఇక్కడ పాయింట్ అన్నమాట. అది వెరీ గుడ్. ఓకే, ధన్యవాదాలు మాతాజీ. తర్వాత నెక్స్ట్ది అని చెప్పి అక్కడ ఈ ఫోకస్ అనేది ఎంత ఇంపార్టెంట్. మనసు పరిపరి విధాలు వెళ్లకుండా మీరు చేసే దాని మీద ఫోకస్ అనేది ఈ ఈ అన్నిటికీ అవసరం. ఇలాంటి సాధనకి ఇంకా అవసరం. మరి యామిమాం పుష్పితాం వాచం ప్రవదంత్య విపశ్చితః వేదవాదరతా పార్థ నాన్యదస్तीति వాదినః కామాత్మనః స్వర్గపరా జన్మ కర్మ ఫలప్రదాం క్రియా విశేష బహుళాం భోగైశ్వర్య గతిం ప్రతి. సో స్వర్గలోక ప్రాప్తి, మరి అలాగే ఉత్తమ జన్మ, అధికారం, ఇటువంటివన్నీ పొందడానికి ఎన్నో రకాల కర్మలు వేదాలు ఉపదేశిస్తాయి. మధురమైన వాక్కులతో వేదం స్వర్గలోక ప్రాప్తి రావాలంటే ఏం చేయాలి, అలాగే మరి ఉత్తమ జన్మ కావాలంటే ఏం చేయాలి, అధికారం కావాలంటే ఏం చేయాలి, అన్నిటికీ ఆన్సర్స్ ఉన్నాయి వేదాల్లో. అది ఈ పని ఇలా చేసావు అంటే నీకు స్వర్గలోకం వస్తుంది, ఇలా చేస్తే నీకు ఉత్తమ జన్మ వస్తుంది, ఇలా చేస్తే అధికారం వస్తుంది అని ఉన్నాయి. అయితే మామూలు వాళ్ళందరూ వేదాలు ఉపదేశించే ఇటువంటి విషయాల పట్ల అల్పజ్ఞులు, అనురక్తులు అవుతారు. అంటే ఓహో ఇది చేస్తే వేదం చెప్పింది మనకు ఉత్తమ జన్మ వస్తుంది, అధికారం వస్తుంది అంటే మన దృష్టి ఇటువంటి వాటి మీదే ఉన్నది. ఉత్తమ జన్మ కావాలి, అధికారం. కాబట్టి అల్పజ్ఞులు వాళ్ళు, నిజమైన జ్ఞానం కోసం ప్రయత్నించని వాళ్ళు అని అంటున్నారు. ఇటువంటి విషయాల కోసం వేదాలు చెప్పే ఈ మధురవాక్కుల పట్ల అనురక్తులు అవుతారు ఈ అల్పజ్ఞులు. భోగానుభవం గురించి, భోగానుభవం, ఈ సంపన్న జీవితం కోరుకోవడం వల్ల వాళ్ళకి అంతకంటే మించింది ఇంకొకటి లేదు అనుకుంటూ ఉంటారు అని భగవంతుడు చెప్తున్నారు. సో మరి ఈ ఈ విషయాల పట్ల ఆసక్తి ఉంది అంటే దాని అర్థం ఏంటి? భోగాల మీద, మరి సంపన్న జీవితం కావాలని ఇటువంటివన్నీ వాళ్ళు ఆశిస్తారు. ఇంతకంటే ముఖ్యం ఇంకేది లేదు ఈ లైఫ్లో అనుకుంటారు వాళ్ళు అని చెప్పి భగవంతుడు చెప్తున్నారు. సో జన్మ కర్మ ఫలప్రదాం అంటే ఉత్తమ జన్మ కావాలని, స్వర్గపర స్వర్గం కావాలని, కామాత్మన కోరికతో, ఏది ఇంద్రియ సుఖాల కోసం స్వర్గం కావాలని, ఉత్తమ జన్మ కావాలని, అలాగే మరి విశేష బహుళ భోగైశ్వర్య గతిం అంటే ఇంద్రియ సుఖాలు, ఐశ్వర్యం, గతిం ప్రతి పొందడం గురించి వీళ్ళు ఈ వేదాలు చెప్పిన విషయాలన్నీ, ఈ వాక్కులన్నిటినీ కూడా చెప్తూ ఉంటారు. అల్పజ్ఞానం ఉన్న మానవులు వేదాలు చెప్పాయి, ఈ పని చేస్తే మీకు స్వర్గలోకం వస్తుంది, మీకు ఉత్తమ జన్మ వస్తుంది, మీకు పెద్ద అధికారం వస్తుంది అని చెప్తూ ఉంటారు కదా. సో ఈ కోరికలన్నీ తీర్చుకోవడమే మన ముఖ్య, మనం తీర్చుకోవడమే, దీన్ని మించిన
ఇంకేది లేదు అని అనుకుంటూ ఇటువంటి వాటి మీద అనురక్తిని చూపిస్తూ ఉంటారు. వేదాల్లో చెప్పబడిన ఎన్నో విషయాల్లో ఇటువంటి వాటి మీద వాళ్ళు అనురక్తి అంటే ఇంట్రెస్ట్ చూపిస్తూ ఉంటారు. భోగైశ్వర్య ప్రసక్తానాం తయాపాహృత చేతసాం వ్యవసాయాత్మిక బుద్ధి సమాధౌ నా విధీయతే. సో భోగానుభవం కానీ లౌకిక సంపదలతో ఆకర్షితులై మరి మోహపరవశులై వాళ్ళ మనస్సులో భగవంతుడి గురించి భక్తిని గురించి స్థిర నిశ్చయమే కలుగదు. సో వీళ్ళు భోగైశ్వర్య ప్రసక్తాన భోగైశ్వర్యంలో ఆసక్తులైన వాళ్ళకి తయాప అంటే వాళ్ళ చేత అపహృత మోహగ్రస్తులైపోయారు. దేంతో భోగైశ్వర్యాలతో వాళ్ళు మోహంలో పడిపోయారు. అప్పుడు వ్యవసాయాత్మిక బుద్ధి అంటే నిశ్చయమైన ఫోకస్తో కూడుకున్నటువంటి బుద్ధి సమాధౌన విధీయతే, వాళ్ళకి అలాంటి డిసిప్లిన్డ్ బుద్ధి కలుగదు. నా విధీయతే అంటే కలుగదు అంటున్నారు అనమాట. సో ఈ భోగైశ్వర్యాల మీద ఇంట్రెస్ట్తో ఉంటూ వాళ్ళు ఈ రకంగా ఇక భగవంతుడి ఆ నిశ్చయమైనటువంటి వ్యవసాయాత్మిక బుద్ధి అంటే నిశ్చయమైన ఫోకస్ చేయగల కాన్సన్ట్రేట్ చేసేటటువంటి బుద్ధి వాళ్లకు ఉండదు అని చెప్తున్నారు. సో ఇంతకు ముందు ఏం చెప్పారు, అసలు ఆ కాన్సన్ట్రేషన్ ఫోకస్ వ్యవసాయాత్మిక బుద్ధి లేకపోతే నువ్వు ఏ పని చేయలేవు అని చెప్పారు. అది ఉండాలి, ఉంటేనే నువ్వు చేయగలవు అన్నారు. కానీ ఇలా భోగైశ్వర్యాల మీద కాన్సన్ట్రేట్ చేసినప్పుడు ఇంకా నీకు ఈ వ్యవసాయాత్మిక బుద్ధి మీద నీకు మైండ్ ఉండదు. నువ్వు ఈ వ్యవసాయాత్మిక బుద్ధిని నువ్వు సాధించలేవు. ఈ ఫోకస్ని భగవంతుడి మీద ఆత్మసాక్షాత్కారం, నీ యొక్క మనిషిగా పుట్టిన తర్వాత అందరం కూడా మరి ఫైనల్ గమ్యం ఏంటి అంటే ఆత్మసాక్షాత్కారం తెలియాలి. అది నీకు కుదరదు ఎప్పుడు ఈ భోగైశ్వర్యాల మీద నువ్వు ఆసక్తుడమైనప్పుడు. సో లౌకిక సంపదలకు ఆకర్షితులై భోగానుభవంతో మోహంలో పడిపోతారు. ఈ భోగానుభవాల మోహంలో అప్పుడు వాళ్ళ మనసుకి భగవంతుడిని గురించిన అంటే అస్థిర నిశ్చయం వ్యవసాయాత్మిక బుద్ధి నా విధీయతే వాళ్లకు కలగదు. ఎప్పుడైతే ఈ భోగాల మీద ఆసక్తి ఉంటుందో ఇక భగవంతుణ్ణి ఆత్మతత్వాన్ని తెలుసుకోవాలనే ఇంట్రెస్ట్ ఉండదు. మరి అంతే కదా, దృష్టి అంతా ఇటువైపు ఉంటే భౌతిక తత్వం మీద, భౌతిక సుఖాల మీద, ఇంకా ఆధ్యాత్మికత మీద ఎక్కడ దృష్టి ఉంటుంది? ఉండదు అని భగవంతుడు చెప్తున్నారు. త్రైగుణ్య విషయ వేద నిస్త్రైగుణ్యో భవార్జున నిర్ద్వంద్వో నిత్య సత్వస్థో నిర్యోగక్షేమ ఆత్మవాన్. సో మరి వేదాలన్నీ కూడా త్రైగుణ్య విషయ వేద 3 గుణాల గురించి చర్చిస్తాయి. ఏమిటా 3 గుణాలు ఎవరైనా చెప్తారా? వేదాలు 3 గుణాల గురించి చర్చిస్తాయి అంటున్నారు. ఆ 3 గుణాలు ఏమిటి? కరెక్ట్, సత్వరజస్తమో గుణాలు. ఈ 3 గుణాల గురించి వేదాలు చెప్తాయి. నిస్త్రైగుణ్యో భవ అర్జున అంటే మరి 3 గుణాలకు నువ్వు అతీతుడవు కావాలి అని చెప్పి అర్జునుడితో చెప్తున్నారు. నిస్త్రైగుణ్యో భవ అర్జున, 3 గుణాలకు అతీతుడవు భవ కమ్ము అర్జున అంటున్నారు. ఈ 3 గుణాల గురించి వేదాలు వివరిస్తాయి. ఈ 3 గుణాలకి నీవు అతీతుడుగా అవు అర్జున. నిర్ద్వంద్వో అంటే ద్వంద్వాలు లేకుండా. ద్వంద్వాలు అంటే ఏమిటి ఎవరైనా చెప్తారా? హరే కృష్ణ మాతాజీ. సుఖము, దుఃఖము, లాభము, నష్టము. ద్వంద్వాలు అంటే ఆపోజిట్స్. వెరీ గుడ్, కరెక్ట్ కరెక్ట్ మాతాజీ, వెరీ గుడ్, ధన్యవాదాలు. సంతోషము, కోపము, ఏదైనా ఆపోజిట్స్ అంటే ఆపోజిట్స్ అంటే మనందరికీ తెలుసు కదా. సో ఎనీథింగ్ ఆపోజిట్స్ అంటే సుఖము, దుఃఖము, మీరు చెప్పినట్టుగా రాగము, ద్వేషము, శత్రువు, మిత్రుడు, ఏదైనా ఆపోజిట్స్ని ద్వంద్వాలు అంట. నిర్ద్వంద్వో అంటే ఆపోజిట్స్కి ఎఫెక్ట్ కానివాడు అని అర్థం అనమాట. అంటే సుఖమైన దుఃఖమైన ఒకే రకంగా ఉంటాడు. మామూలుగా మనందరం ఆపోజిట్స్లో ఆపోజిట్గా రియాక్ట్ అవుతాం. సుఖం వచ్చినప్పుడు చాలా సంతోషంతో ఉంటాం, మరి దుఃఖం వచ్చినప్పుడు కృంగిపోతూ ఉంటాం. కానీ ఆపోజిట్స్లో ఒకే రకంగా ఉంటాడు నిర్ద్వంద్వుడు. అంటే అతని సుఖం వచ్చినా దుఃఖం వచ్చినా ఒకే రకంగా ఉంటాడు. సుఖం వచ్చిందని సంతోషంతో ఉప్పొంగిపోడు విపరీతంగా, దుఃఖం వచ్చిందని కృంగిపోడు. ఎప్పుడు కూడా సమత్వంతో ఉంటాడు నిర్ద్వంద్వుడు. అంటే నిర్ద్వంద్వో నిత్య సత్వస్థో అంటే ఎప్పుడు కూడా ఆ సత్వగుణంలోనే ఉంటాడు.
అలాగే శుద్ధమైన స్థితిలో, ఆధ్యాత్మిక స్థితిలో. నిర్యోగక్షేమ అంటే యోగక్షేమాలనే ఆందోళన నుంచి బయటపడ్డవాడు. మనందరం ఎప్పుడు యోగక్షేమాలు, మనకేమవుతుంది, అన్నీ మనం సరిగ్గా ఉంచుకుంటాం, ప్రతిదీ ఎప్పుడు యోగక్షేమాల గురించి ఆలోచించుకుంటాం. మన ఆరోగ్యం అవ్వనివ్వండి, మన సంపద అవ్వనివ్వండి, మన వాళ్ళ గురించి అవ్వనివ్వండి, అంటే అంటే మనం అందరం కూడా ఆ కోరిక అటాచ్మెంట్స్తో కట్టుబడి ఉన్నాం. యోగక్షేమం అంటే సో ఇతను ఇటువంటి ఆలోచనలన్నీ కూడా పక్కన పెట్టగలడు. పక్కన పెట్టుతూ ఆత్మవాన్, ఆత్మలో స్థితుడవు. ఈ ఈ నీకు ఈ ద్వంద్వాలెందుకు, సుఖము దుఃఖము ఇవన్నీ కాకుండా శుద్ధమైన స్థితిలో అన్ని ఆలోచనల్ని నువ్వు పక్కన పెట్టింటే ఏది ఆలోచించకుండా అలా కూర్చోవాలా అనే డౌట్ వస్తే పని చేస్తూనే మనం సమత్వంతో ఉండొచ్చు ఈ ఆలోచనలు పక్కన పెట్టినప్పుడు. అందుకే యుద్ధం కోసమే యుద్ధం చేయంటే లాభం వస్తుందా నష్టం వస్తుందా అనే ఆలోచనతో ఏ పని ప్రారంభించకు. లాభం రావాలనే ప్రారంభిస్తాం, కరెక్టే, కానీ వస్తుందో రాదో అనుకుంటూ ఆ పని చేస్తూ ఉన్నప్పుడు పని మీద కూడా కాన్సన్ట్రేషన్ ఉండదు. తర్వాత ఏదొచ్చినా విపరీతంగా రియాక్ట్ అయిపోయి మనం కృంగిపోయి, లేదా జయించామంటే మరి గర్వంతో పొంగిపోయి అవతల వాళ్ళని మనం తక్కువగా చేయడం కానీ, మనకు అహంకారం పెరగడం కానీ, ఇటువంటివన్నీ గుణాలు పెంచుకున్నందువల్ల మనకి కర్మబంధాలు ఏర్పడటం తప్ప ఏది ఉపయోగం లేదు. సో ఎవరైతే అందుకే మన వాళ్ళు చిన్న చిన్న మాటల్లో కొన్ని విషయాలు గ్రహించారు. అణిగి మణిగి అన్నీ ఉన్న విస్తరి అణిగి మణిగి ఉంటుంది అన్నట్లు అంటూ ఉంటారు, చూసారా. సో అంటే ఏది వచ్చినా కూడా సమత్వంతో ఉండు. గెలిచావనే అహంకారం వద్దు, లేదా బ్రహ్మాండంగా వ్యాపారం చేసాం ఎంతో మనం డబ్బు గడించామనే అహంకారం వద్దు, నష్టం వస్తే కృంగిపోవద్దు. ఆ రెండు ఉన్నా నీకు అహంకారం వచ్చినా కృంగిపోయినా నువ్వు చేయగలిగింది ఏం లేవు. అవి నీకు ఏ రకంగా ఉపయోగపడవు. నీ మైండ్ని ఇంకా ఇంకా దిగజార్చటం తప్ప, నీకు దుఃఖాన్ని కలిగించడం కానీ అహంకారం కలిగించడం కానీ చేయడం తప్ప వాటి వల్ల మనకి ఏ ఉపయోగం లేదు. నెక్స్ట్ జరగాల్సిందేదో ఎలాగూ తప్పదు, చేయాలి ఎప్పుడైనా. సో ఇటువంటి ఆలోచనలన్నిటి నుంచి నువ్వు బయటపడి ఆత్మలో స్థితుడవు. నువ్వు చేయవలసిన బాధ్యత చేయని ఇందాకే చెప్పారు. సో అది ఎలా చేయాలి? ద్వంద్వాలు లేకుండా శుద్ధమైన స్థితిలో నిత్య సత్వస్థ, ఎప్పుడు కూడా ఆ సత్వ మార్గంలో ఉంటూ ఎప్పుడు అదొస్తుందా ఇదొస్తుందా అనే యోగక్షేమాల మీద ఆలోచన పక్కన పెట్టి నువ్వు ఆత్మలో స్థితుడవై ఉండు అని చెప్తున్నారు. సో వేదాలు అంతేగాని వేదాలు చెప్పినట్లు అది చేస్తే ఈ పుణ్యం వస్తుంది అంటే పుణ్యం పనులు చేయొద్దని కాదు, పుణ్యం కోసం చెయ్యకు ప్రాకులాడుతూ. అది మంచి పని, నీ ధర్మం, అది నలుగురికి. అది నీ సత్వగుణం ఉన్నప్పుడు ఆ శుద్ధ సత్వగుణం ఆటోమేటిక్గా మంచి పనులే చేస్తారు, ఎలాగూ చెడు పనులు చేయరు. కానీ పుణ్యం కోసం అన్నట్టుగా చేస్తే మళ్ళీ కర్మబంధాలు, పుణ్యమైనా కర్మబంధమే. స్వర్గానికి వెళ్తాం, మళ్ళీ తిరిగి వస్తాం, మీరు చూసే ఉంటారు, నెక్స్ట్ చాప్టర్స్లో చెప్తారు. అలాగే అందుకని ముఖ్యంగా ఈ త్రిగుణాలకు సంబంధించిన విషయాలు వేదాలు చెప్తాయి. నువ్వు ఈ త్రిగుణాలన్నిటికీ అతీతుడవవు అంటే శుద్ధ సత్వంలోకి వెళ్ళు. సత్వగుణంలో కూడా కొంత మనసులో నేను మంచి పనులు చేస్తున్నాననే అహంకారం ఉంటుంది ఎక్కడో ఒక చోట. నేను చేస్తున్నాను అనే ఫీలింగ్ ఉన్నంత వరకు అహంకారం ఉంటుంది. ఇది నేను చెయ్యాలి, ఇది నా బాధ్యత, ఇది నార్మల్, నేనేదో గొప్పవాడిని చేస్తున్నాను కాదు అనేటటువంటి సింప్లిసిటీ, ఆ హంబుల్నెస్ వచ్చినప్పుడే మరి అది త్రిగుణాలకు అతీతం. కాబట్టి అలా ఉంటూ నువ్వు ద్వంద్వాల నుంచి యోగక్షేమాల గురించి చింతిస్తూ ఉండడం, ఈ విషయం గురించి అలా చింతిస్తూ ఉండడం చేయకుండా వీటన్నిటి నుంచి బయటపడి ఆత్మలో స్థితుడవు కమ్ము అని చెప్తున్నారు. యావానర్థ ఉదపానే సర్వతః సంప్లుతోదకే తావాన్ సర్వేషు వేదేషు బ్రాహ్మణస్య విజానతః. సో చిన్న నూతిలో ప్రయోజనాలన్నీ కూడా మనకి, ఒక నూతిలో నుంచి ఎన్ని ప్రయోజనాలు ఉంటాయో ఒక పెద్ద జలాశయం నుంచి అన్ని ప్రయోజనాలు, ఆ నూతిలో నుంచి వచ్చే ప్రయోజనాలన్నీ మనకు ఒక పెద్ద ప్రయోజనం వస్తాయి కదా. ఉదాహరణకి నూతి వల్ల ఏంటి, నీరు తీసుకుంటే బట్టలు ఉతుక్కోవచ్చు, స్నానం చేయొచ్చు, మరి మొక్కలకి నీళ్లు పోయొచ్చు, ఇవన్నీ చేయొచ్చు. కానీ మనకి పెద్ద సముద్రం ఉందనుకోండి, సముద్రం కాకపోయినా ఒక చెరువు దగ్గరికి వెళ్తాము, మరి ఆ చెరువు ఇవన్నీ అక్కడ కూడా మనం చేసుకునే అవకాశం ఉంటుంది. అలా వేదాలు అన్ని ప్రయోజనాలు అంతరార్థాన్ని గ్రహించిన వాడికి సిద్ధిస్తాయి అంటున్నారు అన్నమాట. సో వేదాల్లో
ఒక నూతిలో నుంచి కొన్ని నీళ్లు తీసుకున్నట్లుగా ఆ వేదాల్లో మనకు నచ్చిన విషయాలు, ఇదిగో వేదాన్ని ఫాలో అవుతున్నాము, అందుకని ఈ వేదం చెప్పినట్లు మనం చేస్తే స్వర్గలోకం వస్తుంది, లేదా ఈ వేదం చెప్పినట్లు చేస్తే అధికారం వస్తుంది, లేదా వేదం చెప్పినట్లు చేస్తే ఉన్నత జన్మ వస్తుంది అని ఆ పార్ట్ను మాత్రమే తీసుకుంటే నీకు ఆ కొంచెం బెనిఫిటే వస్తుంది. కానీ ఈ పెద్ద మొత్తం వేదాల్లో ఉన్న అంతరార్థాన్ని గ్రహించామంటే నీకు నిజంగా రావాల్సినటువంటి బెనిఫిట్ వస్తుంది అని చెప్తున్నారు. ఏమిటి నిజంగా రాగా అంటే అది నిజంగా వేద సమస్త ప్రయోజనాలు కూడా ఆ వేదాల అంతరార్థాన్ని గ్రహించిన వాళ్ళు. ఈ చిన్న చిన్న విషయాలు తీసుకుని ఆ మీనింగ్ వరకు మీరు పాటించడం కాకుండా అసలు మొత్తం వేదం యొక్క అంతరార్థం ఏమిటో గ్రహించినట్లయితే అప్పుడు సమస్త ప్రయోజనాలు నీకు వస్తాయి అని చెప్తున్నా. ఈ ఉన్నత జన్మలు, అధికారాలు అన్నింటినీ మించిన మోక్షం నీకు జీవితాన్ని తరింపజేయగలదు. ఫైనల్ గా మనం జీవితంలో తెచ్చుకోవాల్సింది ఏమిటి అంటే ఆ భగవత్ ప్రాప్తి. నీకు అది అందింది అంటే ఇంక నీకు సమస్తము కూడా నీకు వచ్చినట్లే. కాబట్టి అసలు సమస్త ప్రయోజనాలు ఇవ్వగలిగిన వేదం యొక్క అంతరార్థాన్ని గ్రహించాలి. అంతేగాని ఆ చిన్న చిన్న పార్ట్స్ తీసుకుని ఇది చేస్తే ఈ లాభం, అది చేస్తే ఈ లాభం అని వాటి పట్ల మనం మోహాన్ని పెంచుకుని అటువైపు వెళ్ళిపోయి అసలైన అంతరార్థాన్ని వదిలిపెట్టకూడదు. వేదాల్లో చెప్పిన అసలైన అంతరార్థం అని చెప్తున్నారు. కర్మణ్యేవాధికారస్తే మా ఫలేషు కదాచన మా కర్మ ఫలహేతుర్భూర్ మాతే సజ్ఞోస్త్వ కర్మణి. సో విద్యుక్త ధర్మాలు నిర్వహించడంలోనే నీకు అధికారం ఉంది, కానీ కర్మ ఫలంలో కాదు. బుద్ధి యోగం చెప్తున్నారు. నువ్వు నీ బాధ్యత నిర్వహించడంలో నీకు అధికారం ఉంది, కానీ ఆ ఫలితం మీద నీకు అధికారం లేదు. ఫలితం ఎలా అయినా ఉండొచ్చు, నువ్వు ఎంత బాగా చెయ్యి నీకు నష్టం రావచ్చు, చెప్పలేం. కానీ నీకు దాని మీద లేదు. నువ్వు చేయగలిగింది ఏంటి? పనిని సవ్యంగా చేయడం, అంతవరకు. దానివల్ల నష్టమే రావచ్చు, లాభమే రావచ్చు, నీకు దాని మీద కంట్రోల్ లేదు. నిజం కూడా అంతే కదా. నీ కర్మఫలాలకు నువ్వే కారణమని ఎప్పుడు భావించకు. అంటే నేను బాగా చేశాను కాబట్టి పని, వ్యాపారం ఎంతో బ్రహ్మాండంగా చేశాను కాబట్టి నాకు లాభం వచ్చింది అనుకుంటా. నేను ఉద్యోగంలో ఎంతో బాగా పని చేయబట్టి నాకు ప్రమోషన్ వచ్చింది అనుకుంటా. కానీ నీ కర్మఫలాలకు నువ్వే కారణమని భావించకు. అలాగే విద్యుక్త ధర్మాన్ని వదలడంలో కూడా ఆసక్తుడవు. అంటే విద్యుక్త ధర్మం అంటే ఏం చెప్పుకున్నాం? విద్యుక్త ధర్మం అంటే ఏమిటి? ఎవరైనా చెప్తారా? విద్యుక్త ధర్మం అన్న మాటకు హరే కృష్ణ మాతాజీ. మనం ఒక మనిషిలాగా పుట్టామంటే మనకు కొన్ని ధర్మాలు చివరిలో మాట్లాడమ్మా, తర్వాత మాట్లాడు, క్లాస్ అయిపోయిన తర్వాత. నేను అడిగాను ప్రభుజీ, క్వశ్చన్ అడిగాను, అందుకని ఆన్సర్ చెప్పాను. సో హరే కృష్ణ. మనము కొన్ని ధర్మాలు ఉంటాయి కదా మాతాజీ. మనం ఒక మనిషిలాగా పుట్టామంటే పెద్దలకు సేవ చేయాలి, మన డ్యూటీస్ ఏవైతే ఉంటే ఆ డ్యూటీస్ చేయడమే అనుకుంటున్నాను. ఆ మాట ఐఎమ్ లుకింగ్ ఫర్ దట్ వర్డ్. విద్యుక్త ధర్మం అంటే డ్యూటీస్, అంటే బాధ్యతలు, రెస్పాన్సిబిలిటీస్ ఉన్నాయి మనందరికీ. ఊరికినే పుట్టిన తర్వాత మరి మనం ఆత్మ సాక్షాత్కారం స్టేజ్కి వెళ్ళినప్పుడు ఏది ఉండదు. ఆ స్టేజ్కి వెళ్ళే వరకు ఎలా ప్రవర్తించాలి అంటే మన బాధ్యతల్ని సక్రమంగా నిర్వర్తించుతూ మనం ఉండాలి. ఆ బాధ్యతలు సక్రమంగా నిర్వర్తించడం అంటే ఏం చెప్తున్నారు? నువ్వు బాధ్యతలు నిర్వహించడం, నీ పని నువ్వు సభ్యంగా చెయ్యి. అంతేగాని నేను ఈ పని చేస్తే నాకు లాభం వస్తుందా, నష్టం వస్తుందా, పేరు వస్తుందా రాదా, ప్రమోషన్ వస్తుందా రాదా, ఇవన్నీ ఆలోచించుకో. నీ కర్మఫలాలకు నీవే కారణం అనుకుంటున్నావు. నువ్వు నేను బాగా చేయబట్టి ప్రమోషన్ వచ్చింది అనుకుంటున్నావు. దేనికైనా భగవత్ కృప ఉండాలి. కాబట్టి నువ్వు పని చేయడం వరకే నీ డ్యూటీ, అది చెయ్యి. ఆ కర్మఫలం గురించి నీ కంట్రోల్ లేదు, దాని గురించి నువ్వు ఆలోచన పెట్టుకోకు. అలాగని విద్యుక్త ధర్మాన్ని మాత్రం వదలాలని ఎప్పుడూ అనుకోకు అని చెప్తున్నారు అన్నమాట. సో సంన్యోస్త్వ అకర్మణి అంటే కర్మ చేయకుండా కూర్చుందామనే విషయం మీద నువ్వు ఇంట్రెస్ట్ చూపించు. అంటే పని మానేద్దామని ఎప్పుడు అనుకోకు అని చెప్తున్నారు. కానీ నువ్వు నీ బాధ్యత నిర్వహించడంలోనే నీకు అధికారం ఉంది, కానీ కర్మఫలాల మీద లేదు. నీ కర్మఫలాలకి నీవే కారణం అని అనుకోకు. నేను బాగా చేయబట్టి నాకు అంత సక్సెస్ఫుల్ అయ్యాను అనుకుంటాం, అది వెరీ సహజం. మనం అదే వద్దు నీకు.
అంటున్నారనమాట. భగవత్ ప్రసాదం అనే భావం ఇది అనేది పెంచుకోవాలి. మనమేదో గొప్ప కాబట్టి వచ్చిందని కాదు. యోగస్థ కురు కర్మాణి సంజ్ఞం త్యక్త్వా ధనంజయ సిద్ధ్య సిద్ధ్యో సమో భూత్వా సమత్వం యోగ ఉచ్యతే. యోగస్థ కురు కర్మాణి అంటే ఈ సమభావంతో నువ్వు ఉండు, పనులన్నీ కూడా నువ్వు అలా సమభావంతో చెయ్యి. యోగస్థ అంటే ఈ యోగం సమభావాన్ని యోగం అంటున్నారు. సమభావం అంటే ఏమిటి? ఏ పరిస్థితుల్లో అయినా ఒకే రకంగా ఉండడం, లాభమైన నష్టమైన ఒకే రకంగా ఉండడం, సుఖమైన దుఃఖమైన చలించకుండా ఉండగలగడం, శత్రువు పట్లైన మిత్రుడి పట్లైన ఒకే రకంగా ఉండగలగడం, ఇది సమత్వం. అదే యోగం. సో ఈ యోగస్థ కురు కర్మాణి, ఆ సమత్వంతో నువ్వు కురు చెయ్యి కర్మాణి, కర్మలన్నీ కూడా సమత్వంతో చెయ్యి. సంజ్ఞం త్యక్త్వ అంటే ఆసక్తి, అటాచ్మెంట్ త్యక్త్వ వదులుకొని నువ్వు సమత్వంతో పనులన్నీ చెయ్యి. అటాచ్మెంట్ పెట్టుకోకు, ఇది నాది, దీని ఇది చేస్తే నాకు ఇన్ని వేలు లాభం వస్తుంది, లేదా నష్టపోయానంటే బాబోయ్ చాలా ప్రాబ్లం వస్తుంది, ఇవన్నీ అటాచ్మెంట్స్ పెట్టుకోకు. నువ్వు పని సవ్యంగా చెయ్యి, ఈ సమత్వంతో చెయ్యి. సంజ్ఞంత్వ అంటే అటాచ్మెంట్ పక్కన పెట్టి నీ యొక్క సమత్వంతో నీ యొక్క డ్యూటీస్ నువ్వు చెయ్యి. సిద్ధ్య సిద్ధ్యో సమో అంటే జయ సిద్ధ్య అంటే సిద్ధించిన పని, అసిద్ధ్య ఒకవేళ సిద్ధించకపోయినా అంటే జయం వచ్చినా అపజయం వచ్చినా సమో భూత్వా సమత్వంతో నువ్వు ఉంటూ, సమత్వం యోగ ఉచ్యతే, ఆ సమత్వాన్నే యోగమని అంటారు. ఉచ్యతే అంటే చెప్పబడింది, సమత్వమే యోగమని చెప్పబడింది. ఎక్సలెంట్ పాయింట్, వెరీ ఇంపార్టెంట్ సెంటెన్స్ ఇది, తప్పనిసరిగా మనం గుర్తుంచుకోవాల్సింది. ఇది బుద్ధి యోగం అంటే, కర్మయోగం అంటే ఈ ఒక్క వాక్యం మొత్తం సమరైజ్ చేస్తుంది. సమత్వం యోగ ఉచ్యతే, ఇది గుర్తుంచుకున్నాం అనుకోండి, సమత్వమే యోగము అని చెప్తున్నారు. సో సమత్వం ఏమిటా సమత్వం? ఇంగ్లీష్లో ఈక్వానిమిటీ అంటాం. ఈక్వానిమిటీ అంటే ఏదైనా మనం చెలించకుండా ఒకే మెంటాలిటీతో ఉండగలుగుతాం. సుఖం వస్తే ఉప్పొంగిపోవటం, దుఃఖం వస్తే కృంగిపోవటం చేయకుండా, శత్రువు అయితే కోపంగా ఉండడం, మిత్రుడైతేనేమో మర్యాద చేయడం కాకుండా, అన్ని విషయాల్లో సమత్వం, ఆ ప్రశాంతత, ఆ ఈక్వానిమిటీ ఉన్నప్పుడు అదే యోగస్థితి. మరి యోగంలో ఉన్న వాళ్ళు దేనికి చలించరు. సో మనం పనులన్నీ చేస్తూనే ఆ యోగ స్థితిలో ఉండడమే కర్మయోగం. పనులన్నీ మన బాధ్యతలు చేస్తూనే ఏది ఎలా ఉన్నా చలించకుండా మనం ఆ ప్రశాంతతతో ఉండగలగడమే యోగం. అదే కర్మయోగం, అదే బుద్ధి యోగం. దూరేణ్యః వరం కర్మ బుద్ధి యోగాత్ ధనంజయ బుద్ధౌ శరణం మన్విచ్ఛ కృపణా ఫలహేతవః. ధనంజయ, భక్తి యోగంతో హీన కర్మలన్నీ కూడా దూరం చేసేసుకుని, మరి ఇటువంటి యోగంతో నీ చెడు కర్మలన్నీ దూరం చేసుకుని ఆ భావనతో నువ్వు భగవంతుడిని శరణు వేడు. చివరికి చెప్తున్నారు, నువ్వు భగవంతుడిని నువ్వు ఇటువంటి సమత్వంతో ఉంటూ నువ్వు చెడు పనులన్నింటినీ కూడా దూరం చేసుకుని ఆ సమత్వ భావనతో నువ్వు భగవంతుని, ఏది జరిగినా నువ్వు ఇలా ప్రశాంతతతో ఉంటూ భగవంతుడిని శరణు వేడు. అంటే భగవాన్ నీదే అన్నీ నీ మీద నేను ఆధారపడి ఉన్నాను, సో నువ్వు ఏది ఇచ్చినా నేను తీసుకుంటాను. శరణాగత తత్వం అంటే అది. నాకు ఇదే కావాలి అని అడగడం కాదు, భగవంతుడికి మనం ఆయన యొక్క నిర్ణయానికి కట్టుబడి ఉండగలగటం. అన్ని పరిస్థితి, మనకి చిన్న కష్టం రాగానే ఏమనుకుంటాం, భగవంతుడా ఏమిటి ఇలా కష్టాలు పెడుతున్నావు, నేను అన్నీ మంచిగా చేస్తున్నాను కదా అనుకుంటాం. వెంటనే భగవంతుడినే క్వశ్చన్ చేసేస్తాం. మనం అన్నీ మంచిగా ఉంటున్నామో లేదో మనకే తెలియదు. కొన్ని మంచి పనులు చేయొచ్చు, కానీ అన్నీ పర్ఫెక్ట్గా ఉన్నామా, అసలు పూర్వజన్మలో మన పాపాలు ఏమిటి మనకి ఏది తెలియదు. భగవంతుడు న్యాయంగా ఒక న్యాయవాది, ఒక జడ్జి గనక కరెక్ట్గా రూల్ ప్రకారం ఎలా ఎవరికి ఏది ఎటువంటి పనిష్మెంట్ రావాలో, ఇది పనిష్మెంట్ కూడా కాదు, మన కర్మకి మనమే రియాక్షన్, ఆటోమేటిక్ రియాక్షన్ అనమాట. మీరు ఎవరైనా ఐన్స్టైన్ది థియరీ చదివితే ఎవ్రీ యాక్షన్ హ్యాస్ అన్ ఈక్వల్ అండ్ ఆపోజిట్ రియాక్షన్ అనే లా ఉంటుంది. ఐన్స్టైన్ అంటే ప్రతి పనికి దానికి తగ్గ ఆపోజిట్ రియాక్షన్ ఉంటుంది అంటాడు. అలాగే మనం చేసే ప్రతి పనికి కూడా దానికి తగ్గ రియాక్షన్ మనకి వస్తుంది. మనం అది కర్మఫలాలతో గనక చేసినట్లయితే, కర్మఫలాల మీద కోరికతో చేసినట్లయితే,
కర్మఫలాలను పక్కన పెట్టి మన బాధ్యతను చేస్తే ఆ రియాక్షన్ ఉండదు. సో నువ్వు ఈ రకంగా ఉంటూ ఆ భావంతో భగవంతుని శరణు వేడుతూ ఉండు. కర్మఫలాలు అనుభవించాలనుకునేవారు లోభులు అంటున్నారు. సో కర్మఫలాలు అనుభవించాలనుకునే వాళ్ళు మరి లోభులు, వాళ్ళు కర్మ ఫలితాలను అనుభవిస్తారు. బుద్ధియుక్తో జహాతీహ ఉభే సుకృత దుష్కృతే తస్మాత్ యోగాయ యుజ్యస్వ యోగ కర్మసు కౌశలం. కాబట్టి ఈ భక్తి యోగంలో ఎవరైతే నియుక్తులై ఉంటారో వాళ్ళు ఈ రెండింటిని అంటే ఈ శుభ అశుభ ఫలితాలన్నిటి నుంచి కూడా సుకృత దుష్కృతే మంచి చెడు ఫలితాలన్నిటి నుంచి కూడా వాళ్ళు జహాతి బయటపడతారు. సో ఈ బుద్ధి యోగంలో నియుక్తులైన వాళ్ళు ఈ ఉభయ వాటిల్లో అంటే సుఖమైన దుఃఖమైన మంచైన చెడైన అన్ని ఫలితాలు ఏ ఫలితం ఉండదు వాళ్ళకి. అయ్యో మంచి ఫలితం కూడా ఉండదు అంటున్నారు, ఇదేమిటి, మంచి చేస్తే ఫలితం లేకపోతే ఎలా అనుకుంటాం కదా. ఇక్కడ అర్థం ఏంటి, మంచి చేస్తే ఫలితం వస్తుంది. ఏం ఫలితం వస్తుంది? పుణ్యం వస్తుంది. పుణ్యం వస్తే మరి స్వర్గానికి వెళ్తాం. వెళ్తే అక్కడ పుణ్యం బ్యాంక్ బ్యాలెన్స్ లాంటిది. పుణ్యం అంతా కరిగే వరకు ఉంటాము. కరిగిపోయిన తర్వాత మళ్ళీ భూలోకంలోకి వస్తాం. ఎప్పుడైతే నీకు మంచి చెడు రెండు ఫలితాల నుంచి నీకు విముక్తి వచ్చింది అంటే నీ బ్యాలెన్స్ జీరో నిల్గా అలా ఉండగలిగినప్పుడు, పాపము లేదు పుణ్యము లేదు అనే స్థితిలో నువ్వు ఉండగలిగినప్పుడు నీకు వచ్చేది ఏంటంటే భగవత్ ప్రాప్తి, ఆ ప్రశాంతత, ఆ సచ్చిదానంద స్థితి, తద్వారా భగవత్ ప్రాప్తి. కాబట్టి ఇలా ఈ యోగంలో నియుక్తులైన వాళ్ళు ఇటు రెండు మంచి చెడు ఫలితాలన్నిటి నుంచి కూడా బయటపడతారు. తస్మాత్ యోగాయ యుజ్యస్వ. కాబట్టి నువ్వు యోగంలో నిమగ్నుడై ఉండు, నియుక్తుడవు కమ్ము. యోగ కర్మ సుకౌశలం. సో ఇలాంటి కర్మ ఎందలి నేర్పరి అయినటువంటి ఆ యోగం కోసం, ఇటువంటి యోగం కోసం ప్రయత్నించు అంటున్నారు అన్నమాట. ఈ యోగాన్ని కౌశలం నేర్చుకోవాలని ప్రయత్నించు. మనం కూడా మరి ఇలాంటి సమత్వంతో ఉండడానికి నేర్చుకోవడం ప్రయత్నించాలి. అది భగవంతుడు అర్జునుడికి చెప్పినట్లు చెప్తున్నా మనబోటి వాళ్ళందరికీ ఇచ్చే సలహా అదనమాట. సో ఈ భక్తి యోగంలో నియుక్తులైన వారు ఈ జన్మలోనే శుభ అశుభ రెండు ఫలితాల నుంచి విముక్తులవుతారు. శుభమనే ఫలితం నుంచి విముక్తులు అవడం తప్పు కాదు. అయ్యో ఇదేమిటి పుణ్యం కూడా ఉండదా అంటే పుణ్యం కూడా అవసరం లేదు. ఏ ఫలితం లేనప్పుడు జీరో బ్యాలెన్స్తో మన పలక క్లీన్గా ఉన్నప్పుడు, మన కర్మబంధాలు ఏమీ లేనప్పుడు మనకు వచ్చేది అత్యంత ప్రశాంతమైన సచ్చిదానంద స్థితితో భగవత్ ప్రాప్తి వస్తుంది. కాబట్టి ఈ సమత్వంతో అలాంటి శుద్ధమైన క్లీన్ అయిన పలక లాంటి హృదయంతో మనం ఉండగలిగినప్పుడు మనకి అది మరి ముక్తులం అవ్వచ్చు. కాబట్టి కర్మలో నేర్పరి అయినటువంటి అటువంటి యోగం కోసం ప్రయత్నించు అని చెప్తున్నారు. కర్మజం బుద్ధియుక్తా హి ఫలం త్యక్త్వా మనీషిణః జన్మబంధ వినిర్ముక్త పదం గచ్చంత్యనామయం. సో ఈ రకంగా ఈ భక్తి యోగంలో నియుక్తులైన వాళ్ళు మహర్షులు, భక్తులు, మరి భౌతిక జగత్తులో ఈ కర్మఫలాలన్నిటి నుంచి వీళ్ళంతా విముక్తులు అవుతున్నారు. ఇట్లాంటి యోగంలో నియుక్తులైన వాళ్ళంతా ఎలాంటి వాళ్ళు నియుక్తులవుతారు? మహర్షులు, భక్తులు, వీళ్ళంతా మరి అంటే అలా నియుక్తులు అయ్యారు అంటే వాళ్ళకి ఆ స్టేజ్కి వచ్చిన వాళ్ళు అని. భక్తులు, మహర్షులు ఇలా వాళ్ళు ఈ రకంగా కర్మబంధాలన్నిటి నుంచి విముక్తులు అవుతున్నారు. జన్మబంధ వినిర్ముక్త అంటే వాళ్ళు బంధాలన్నిటి నుంచి ముక్తులవుతున్నారు. ఈ జనన మరణ చక్రం నుంచి విముక్తులవుతూ పదం గచ్చంత్య నామయం. సో అనామయం ఈ దుఃఖకరమైనటువంటి స్థితిని, వాళ్ళు దుఃఖం లేనటువంటి స్థితిని పొందుతున్నారు. అనామయం దుఃఖరహితమైన స్థితి అంటే దుఃఖం లేని స్థితిని, ఎప్పుడూ ఆనందం ప్రశాంతతతో ఉండగలిగే స్థితి అది. మరి అటు పొంగిపోవడం లేదు, ఏదైనా నష్టం జరిగితే కృంగిపోవడం లేనప్పుడు అలాంటి యోగాన్ని ప్రాక్టీస్ చేస్తే మరి క్రమంగా మిగిలేదేంటి, ఎప్పుడూ ప్రశాంతతతోనే ఉంటారు. సో వాళ్ళు దుఃఖం అనేది లేని స్థితిలోకి వెళ్ళి తద్వారా వాళ్ళు అదే మోక్షానికి అర్హత, మరి ఆత్మ సాక్షాత్కారాన్ని తెలుసుకునే స్థితి, భగవత్ ప్రాప్తికి అర్హత. కాబట్టి వాళ్ళు దుఃఖరహితమైన స్టేజ్కి వెళ్తారు, ఈ జనన మరణ చక్రం నుంచి విముక్తులై అని చెప్తున్నారు. సో ఈ రకమైన యోగంలో ఎవరైతే నియుక్తులై ఉంటారో వాళ్ళు ముక్తులై జనన మరణ స్టేజ్ని దాటుకుని దుఃఖరాహిత్య స్థితికి, దుఃఖం లేని స్థితికి వెళ్తారు.
ఎప్పుడైతే యదా తే మోహకలిలం బుద్ధిర్వ్యతితరిష్యతి తదా గంతాసి నిర్వేదం శ్రోతవ్యస్య శృతస్య చ. ఎప్పుడు నీ బుద్ధి దట్టమైన ఈ మోహారణ్యాన్ని దాటుతుందో అప్పుడు నువ్వు వినదాని పట్ల, వినవలసిన దాని పట్ల కూడా నీకు విరక్తి వస్తుంది. సో ఎప్పుడైతే మనం ఈ మోహాన్ని దాటుతామో, ఈ సుఖాలు, దుఃఖాలు, అటాచ్మెంట్స్, రాగాలు, ద్వేషాలు, వీటన్నిటిని దాటి ఈ ప్రశాంతమైన స్థితికి వెళ్ళగలుగుతాము. మోహారణ్యం అంటున్నారు చూడండి. మోహం అనేది అంత దట్టం అన్నమాట, అరణ్యంలాగా. ఇలాంటి మోహాన్ని నుంచి మనం బయటకు పడగలిగితే మన బుద్ధి, అప్పుడు మనం వినవలసిన దాని పట్ల కానీ, విన్నదాని పట్ల కానీ, దేని పట్ల మనకి అనురక్తి అనేది అన్నీ సమంగానే అనిపిస్తాయి. అంటే వినవలసిందంటే మనకు మంచి అనుకున్న విషయమైనా, మనకి చెడు అనుకునే విషయమైనా ఏది కూడా మనకి పట్టదు. అంటే ఏది పట్టకుండా అలా ఉంటామంటే ఇది ఆత్మ సాక్షాత్కారం వచ్చిన టైం. ఆ స్థితిలో ఇక మరి ఇంకా ఏ కర్మ చేయక్కర్లేదని మనం తర్వాత వివరంగా కర్మయోగం చూస్తాం. అంటే అంతటి ఈక్వానిమిటీ, అంతటి బ్యాలెన్స్డ్ మనస్తత్వం వస్తుందన్నమాట. అంతటి సమత్వం, ఏదైనా సరే మనల్ని కలత పెట్టని స్థితి, అంతటి ప్రశాంతత ఏర్పడుతుందన్నమాట. ఇక ఏదైనా ఒకటే అనేటటువంటి స్థితికి వెళ్ళగలుగుతారు. శృతి విప్రతిపన్నా తే యదా స్థాస్యతి నిశ్చల సమాధావచల బుద్ధిస్తదా యోగమవాప్స్యసి. ఎప్పుడైతే నీ మనస్సు ఈ వేదాల మధురవాక్కులన్నిచ్చే కలత చెందకుండా, అంటే మధురవాక్కులు అంటే ఏంటి, ఇందాక మనం విన్నాం కదా, ఈ పద్ధతిలో వెళ్తే మీకు అధికారం వస్తుంది, ఉన్నత జన్మ వస్తుంది, స్వర్గలోక ప్రాప్తి వస్తుంది, ఇవన్నీ విని మనం బాగా ఉబలాట పడిపోయి ఇది చేద్దాం, ఇది చేస్తే ఇంత పుణ్యమట, ఇంత స్వర్గమట, లేదా ఇంత అధికారం అట, ఇంత ఉన్నత జన్మ అంటున్నారు అని అలా మనం ఎఫెక్ట్ అవ్వకుండా, కలత చెందకుండా, ఆ పని చెయ్యాలి అని అట్లా కోరికలు పెంచుకోకుండా మనం ఆత్మానుభూతి అనే సమాధిలో పడగలిగినప్పుడు ఇక దివ్య చైతన్యం ఉన్నవాడివి అవుతావు. సో వేదాలు ఇవన్నీ చెప్తున్నాయని ఇందాక ఎగ్జాంపుల్ చెప్పారు కదా, నూతిలో కొన్ని ప్రయోజనాలే ఉండొచ్చు, కానీ చెరువు దగ్గరికి వెళ్తే ఇంకా అన్ని ప్రయోజనాలు వస్తాయి. సో వేదాలలో ఆ చిన్న చిన్న విషయాల ప్రయోజనాలకి మీరు అట్రాక్ట్ అయిపోయి ఆకర్షింపబడి అంతవరకే తీసుకోవద్దు. వేదాల యొక్క సమస్త అంతరార్థాన్ని గ్రహించి మీరు ఆ లాభాన్ని పొందండి. ఆ దివ్య చైతన్యం నువ్వు పొందగలుగుతావు. కాబట్టి ఆ చిన్న చిన్న వాటికి నీవు మోహంలో పడకు అని చెప్పి భగవంతుడు చెప్పడం జరిగింది. ఇవన్నీ విని అర్జునుడు ఏదో ప్రశ్న అడుగుతున్నాడు. సో అది రేపు అక్కడి నుంచి చూద్దాం. హరే కృష్ణ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.